我们把阿里巴巴定位，就把它作为国际战略，我们不要把它定位是国内战略。我们的使命是什么？我们的价值观是什么？这是非常非常重要。到昨天为止，我们公司不仅赚了1块钱，昨天我们从人民币上来说，我们赚了50万元。When I come back here, it's like a movie in my mind. This is the place we start. I'm the person always looking forward. I don't want to look at the things back. It was not easy. So every time I come back here, I have emotion that how could this thing happen? I mean, how can we go through all these days? But we know without these tough days, we can never be today.I remember exactly the first day when we came back, we would take all the luggage, come here, and I told everybody, this is the place we're gonna work for a year probably. We're gonna eat here, we're gonna sleep here, we're gonna work in day and night here. And we will probably achieve something, or probably we'll have to go out looking for jobs together. The goal at that time, we want to be the top 10 websites in the world.At that time, we are ranking like probably 1 million or something, 1 or 2 million. But the most important is that the Alibaba service should help millions of small business, young people, empower them, enable them to realize their dreams. In this room, we have nothing to lose. One night, I put 18 people here all together because we have a lot of internal fights.I said, you guys remember, now we're lucky, we're in a small room. I believe 10, 15 years later, you cannot even find each other. You probably work in Beijing, you probably work in Shanghai, somebody work in the United States, you probably don't meet each other. So we should respect and appreciate the days we're together. We had Alibaba here, we had Taobao here, we had Alibaba here, we had the Ding Talks here, most of the very good strategic companies.Startup that we want to do, we put it here.
That's why I always want to keep this place. Because no matter how big Alibaba is, no matter where Alibaba will be, no matter what industry we are in, we always remember this Hu Pan culture, this garage culture. And the thing that I want this company never forget is the dream, because we are at today's size. A lot of people just want, you know, a lot of companies I learned when they fail because they want next quarter. They want a revenue, they want a profit. They forget about dreams. It's important, Alibaba dreams. It's the dreams that keep us working hard. It's dreams that keep us never afraid of the mistakes, the setbacks we have. I hope 60 years later, 80 years later, people still remember this apartment. Should never lose the dream we had from Hu Pan at the apartment. I'm a bit of an accidental entrepreneur. I never intended to start a business. I just wanted some kimchi, and all the kimchi in the stores was not to my liking. My mom, Mama O, lives in Maryland, which is a little too far away for me to just go bum a jar, so I asked her to teach me how to make it. So I would take the Chinatown bus, go down to DC, make a batch, bring it back, and at that time I lived by myself and I would just give away to my friends, and they were like, oh, this is really good, you should sell it. So that kind of put the idea in my head. One day I was buying some ribs from my butcher to make Korean barbecue. And my butcher goes to me, he's like, oh, you eat that with kimchi and rice, you eat like a king. And I was like, what do you know about kimchi? And he was like, oh, I used to work with Korean guys, I love it. I brought some by, I checked up on it like a week later. I was like, what do you think? He was like, I love it. And I said, you know, I sell this stuff. I didn't. And he said, I want to start carrying it. And now fast forward 10 years later, I'm sold in nationwide in stores like Whole Foods. I'm a member of the Brooklyn Chamber of Commerce. They help Brooklyn businesses, and they came to me with this opportunity that Alibaba, what they're trying to do is open up the platform to U.S. manufacturers to sell on. With the assistance of the Food Export Association, I was able to onboard on Alibaba, and now we're open for business worldwide. And so I was able to source my new packaging through the Alibaba platform and save a lot of money doing that at the same time. Alibaba has been instrumental in allowing me to change my packaging and become a greener company, and also grant me access to markets worldwide that I wouldn't have without them. Kimchi really is a universal food that goes well with so many other people's cuisines. Now I have this opportunity with Mama O's and Alibaba to help people eat healthier, more delicious lives all over the world. Thank you.
When I come back here, it's like a movie in my mind. This is the place we start. I'm the person always looking forward. I don't want to look at the things back. It was not easy. So every time I come back here, I have emotion that how could this thing happen? I mean, how can we go through all these days? But we know without these tough days, we can never be today. I remember exactly the first day when we came back, we would take all the luggage, come here, and I told everybody, this is the place we're gonna work for a year probably. We're gonna eat here, we're gonna sleep here, we're gonna work in day and night here. And we will probably achieve something, or probably we'll have to go out looking for jobs together. The goal at that time, we want to be the top 10 websites in the world. At that time, we are ranking like probably 1 million or something, 1 or 2 million. But the most important is that the Alibaba service should help millions of small business, young people, empower them, enable them to realize their dreams. In this room, we have nothing to lose. One night, I put 18 people here all together because we have a lot of internal fights. So you guys remember, now we're lucky, we're in a small room. I believe 10, 15 years later, you cannot even find each other. You probably work in Beijing, you probably work in Shanghai, somebody work in the United States, you probably don't meet each other. So we should respect and appreciate the days we're together. We had Alibaba here, we had Taobao here, we had Alibaba here, we had DingTalks here. Most of the very good strategic companies, startup that we want to do, we put it here. That's why I always want to keep this place. Because no matter how big Alibaba is, no matter where Alibaba will be, no matter what industry we are in, we always remember this Hu Pan culture, this garage culture. And the thing that I want this company never forget is the dream, because we are at today's size. A lot of people just want, you know, a lot of companies I learned when they fail because they want next quarter. They want a revenue, they want a profit. They forget about dreams. It's important, Alibaba dreams. It's the dreams that keep us working hard. It's dreams that keep us never afraid of the mistakes, the setbacks we have. I hope 60 years later, 80 years later, people still remember this apartment. Should never lose the dream we had from Hu Pan at the apartment. I'm a bit of an accidental entrepreneur. I never intended to start a business. I just wanted some kimchi, and all the kimchi in the stores was not to my liking. My mom, Mama O, lives. Alibaba.com allows me to source multiple products at a time and get those products to market very quickly. Alibaba has a lot of tools and products, but they make it really easy and it's very simple to use. I know that I'm ordering, and if something will go wrong, Alibaba will jump in and help me solve the problem with my manufacturer. Với Alibaba.com, một cổng thương mại điện tử có rất nhiều người mua và bán trên thế giới. Mình tin rằng chắc chắn sẽ trở thành công ty toàn cầu. So, we are going to move bigger all out with Alibaba. Before, without Alibaba.
we only have 150 workers. But after we have Alibaba, every day we have the new inquiries and orders. Now our workers, 100 workers. We want to, through the Alibaba platform, to create more and more the new business chance. We have made a huge success, and now we have always attracted more than 18 inquiries. This Jack buyer and his Russia buyer friend had all over 100 containers from us. And it's all started this amazing inquiry on Alibaba.com. Dream bigger and go further with Alibaba.com. A promising future awaits. สวัสดีค่ะยินดีต้อนรับเข้าสู่ Go Expo 2020ของประเทศไทยค่ะสแมนธาตึงนะคะเป็น Strategy Lead ของ Alibaba.com ขอบคุณที่เข้าร่วมในไลฟ์สตรีมในวันนี้นะคะอย่างที่ทราบกันนะคะตอนนี้เรากำลังอยู่ในช่วงไวรัสโควิด-19 ว่ากันอยู่ค่ะแซมเชื่อว่าธุรกิจของหลายๆท่านน่าจะได้รับผลกระทบในช่วงโควิด-19 นี้วันนี้นะคะ Alibaba ก็จะมาแชร์ประสบการณ์และความรู้เกี่ยวกับขยายธุรกิจ B2Bไปทั่วโลกทุกท่านพร้อมแล้วยังคะเซสชั่นแรกค่ะเราจะมาพบกับดร.ณัฐพลรังสิพลอธิบดีกรมส่งเสริมอุตสาหกรรมค่ะหัวข้อที่ดร.ณัฐพลจะมาแชร์กับทุกท่านวันนี้คือโอกาสและความท้าทายในการค้าข้ามพรมแดนและวิธีผลักดันธุรกิจอีคอมเมิร์ซค่ะสวัสดีครับท่านผู้บริหารบริษัท alibaba.com ประเทศจีนท่านวิทยากรท่านผู้เชี่ยวชาญท่านผู้บริหารกรมส่งเสริมอุตสาหกรรมท่านผู้บริหารบริษัทAJ e-commerce จำกัดแล้วก็ท่านเพื่อนๆผู้ประกอบการและ SME ทุกท่านที่สนใจเรื่องของ e-commerce นะครับก็วันนี้ผมมีความยินดีเป็นอย่างยิ่งนะครับที่เรามีงานเปิดโครงการอีกโครงการหนึ่งที่เราทำร่วมกับทางบริษัท alibaba.com แล้วก็มีบริษัท AJ e-commerce นะครับชื่อโครงการว่า Go Export 2020นะครับ Thailand Online Seller Summit Globally Sell Globally with alibaba.comซึ่งนับว่าเป็นโครงการที่เป็นประโยชน์อย่างยิ่งโดยเฉพาะในสถานการณ์ปัจจุบันนะครับซึ่งเรื่องของโควิดเข้ามามีบทบาทอย่างมากกับการค้าแล้วก็ทำให้เกิด new normal ในการค้าขายไม่ว่าจะเป็นการค้าขายในประเทศหรือต่างประเทศซึ่ง alibaba.com เองเป็นแพลตฟอร์มที่ใหญ่ที่สุดในเรื่องของการขาย B2B นะครับคือ business to business ซึ่งก็เป็นสิ่งที่ผู้ประกอบการของเราเองในประเทศไทยนะครับก็มีpotential ที่จะสามารถก้าวไปสู่ตรงนั้นได้ซึ่งที่ผ่านมาเนี่ยเรามีการอบรมเรื่องโครงการกับ alibaba.com ไปแล้วประมาณ20ครั้งมีผู้เข้าร่วมไปแล้วประมาณ 5,000 กว่าคนซึ่งเราวันนี้เราก็เชิญมา2ท่านซึ่ง2ท่านนี้จะเป็นผู้ที่เคยมีประสบการณ์แล้วก็ประสบความสำเร็จในการค้าขายออนไลน์กับ alibaba.com นะครับซึ่งนอกจากโครงการที่เราดำเนินการกับ alibaba.com ที่เป็น B2B แล้วเนี่ยในปีนี้เราจะมีโครงการที่เป็น B2C หรือ Business to Consumerซึ่งก็จะเป็นการส่งเสริมให้ท่านก้าวเข้าไปอยู่ในการค้าขายผ่านระบบค้าปลีกไม่ว่าจะเป็นในประเทศหรือต่างประเทศนะครับกับแพลตฟอร์มต่างๆหรือแม้กระทั่งการใช้ Facebook ต่างๆที่ท่านมีอยู่แล้วถืออยู่กับตัวนะครับซึ่งโครงการต่างๆเหล่านี้ไม่ใช่เพียงเฉพาะที่เราจะอบรมเรื่องของการค้าขายออนไลน์เท่านั้นแต่จะมีเรื่องของการส่งเสริมแบ็คออฟฟิศต่างๆนะครับกิจกรรมไม่ว่าจะเป็นเรื่องภาษีเรื่องการดูแลการเงินต่างๆหรือการตลาดต่างๆในรูปแบบอื่นๆซึ่งจะทำให้การค้าของท่านเนี่ยสามารถดำเนินไปได้เริ่มต้นไปได้และสามารถที่จะประสบความสำเร็จได้วันนี้ก็เป็นอีกวันนึงนะครับที่เรายินดีอย่างยิ่งนะครับที่เราได้มาพบกันในรูปแบบใหม่ต้องเรียกว่าเป็น new normal เพราะที่ผ่านมาในการจัดอบรม20ครั้งก็จะเป็นการจัดอบรมที่เป็นการดำเนินการตามปกติอยู่ในห้องสัมมนาพวกเรามาพบกันอยู่จำนวนมากซึ่งในอนาคตเนี่ยก็ต้องถือว่าเป็น new normal อีกตัวนึงในทุกบรรยากาศนะครับเรามีทั้งวิกฤตและโอกาสซึ่งณวันนี้ในเรื่องของโควิดโอกาสที่ดีที่สุดในการค้าอยู่ที่ออนไลน์ก็หวังว่าวันนี้พวกเราจะได้ความรู้ที่เป็นประโยชน์อย่างยิ่งนะครับแล้วก็หวังว่าทุกคนจะประสบความสำเร็จสามารถค้าออนไลน์ได้อย่างที่ทุกคนคาดหวังนะครับกรรมมีมาตรการและนโยบายในการพัฒนาผู้ประกอบการใหม่ในปี2563โดยจะเป็นการปั้นปรุงเปลี่ยนผู้ประกอบการใหม่ให้ไม่ใช่แค่ดีแต่ต้องดีพร้อมโดยเราจะเน้นใน3มิติหลักๆก็คือเรื่องที่1คือการปั้น SME ให้มีมิติของเรื่องของเกษตรอุตสาหกรรมเรื่องของเศรษฐกิจสร้างสรรค์และเรื่องของการใช้เทคโนโลยีดิจิตอลอัจฉริยะทั้งนี้ก็เพื่อดึงจุดแข็งของประเทศไทยในเรื่องของเกษตรให้มีความแข็งแรงมีการสร้างมูลค่าที่มากขึ้นทั้งในแง่ของเกษตรอุตสาหกรรมเองในแง่ของเศรษฐกิจสร้างสรรค์
และในเรื่องของการปิดจุดอ่อนในเรื่องของประสิทธิภาพการประกอบการทางธุรกิจด้วยเทคโนโลยีดิจิตอลเรื่องที่2ก็คือเราจะมีการปรุงระบบนิเวศในการพัฒนา SME โดยจะเป็นการร่วมมือกับภาคทุกภาคส่วนโดยเฉพาะในส่วนของผู้นำพื้นที่ซึ่งที่ผ่านมาอาจจะมีการดำเนินการที่ไม่ได้มากนักปีนี้เราจะเน้นในเรื่องของการลงไปในพื้นที่ต่างๆทั้งผู้นำชุมชนผู้นำภาคอุตสาหกรรมในพื้นที่ผู้นำเศรษฐกิจผู้นำการค้าในพื้นที่เพื่อจะทำให้ทุกส่วนเข้ามาร่วมมือกันในการพัฒนา SME อย่างตรงจุดและกระจายไปทั่วประเทศในเรื่องที่3ก็คือการจะปั้นหรือจะปรุงก็แล้วแต่ถ้ากรมส่งเสริมอุตสาหกรรมไม่ได้มีการปรับตัวเองเลยในการที่จะเปลี่ยนวิธีในการปฏิบัติงานในการเปลี่ยนแนวคิดก็คงจะเป็นสิ่งที่ยากที่จะทำให้การปั้นและปรุงเป็นไปได้ในปีนี้เราจะมีการปรับปรุงวิธีคิดกลไกภายในแล้วก็เรื่องของการใช้เทคโนโลยีต่างๆเพื่อทำให้เราไม่เป็นอุปสรรคในการพัฒนา SME ของประเทศไทยท่านหลายๆท่านคงจำเป็นจะต้องอยู่ที่บ้านนะครับทั้งกักตัวแล้วก็ทั้งระมัดระวังตัวเองนะครับซึ่งเราก็จะช่วยกันแล้วจะผ่านสิ่งนี้ไปนะครับก็ต้องเรียนว่าทุกวันตอนเช้าที่ตื่นขึ้นมาเนี่ยผมก็ต้องเปิดดูตัวเลขตลอดทุกวันว่าความคืบหน้าของเรื่องโควิดในโลกนี้เป็นยังไงบ้างซึ่งเมื่อเช้าก็ตกใจนะครับ500,000กว่าคนแล้วแล้วก็มีสหรัฐอเมริกาก็แซงประเทศจีนไปแล้วอัตราการเสียชีวิตต่างๆก็เพิ่มขึ้นแต่ในสิ่งทุกสิ่งนะครับที่เราเกิดเหตุการณ์แบบนี้ขึ้นจริงๆก็ต้องบอกว่าถ้าเทียบกับ100ปีที่แล้วก็คงเราอยู่ในสถานการณ์ที่ดีกว่านี้มาก100ปีที่แล้วก็มีโรคระบาดแบบนี้ซึ่งก็มีทําให้เกิดความสูญเสียไปเป็นจํานวนมากต้องบอกว่าในปีนี้เราดูแลประชาชนประชากรของพวกเราได้ดีกว่าในเมื่อ100ปีที่แล้วมากนะครับทั้งโลกก็ดีกว่าเป็นหลายเท่าแต่ว่ายังไงก็แล้วแต่เนี่ยมันก็วิกฤตก็คือวิกฤตนะครับซึ่งมันก็ทําให้สิ่งต่างๆธุรกิจของท่านเองก็เกิดความยากลำบากขึ้นผมเห็นตัวเลขของสิงคโปร์ก็คาดการว่าเลข GDP Q1 ของเขาซึ่งออกมาแล้วนะครับก็ลบ 2.2 ซึ่งก็น่าตกใจสำหรับประเทศที่มีการเติบโตต่อเนื่องอย่างสิงคโปร์เรื่องต่างๆที่เราจะเห็นในผู้ประกอบการของเราเองห้างที่ว่างการค้าออฟไลน์ที่ว่างไปก็เป็นสิ่งที่น่าเป็นห่วงทั้งสิ้นนะครับแต่ก็ในทุกวิกฤตมีโอกาสนะครับก็ต้องเรียนว่าเราจะเห็นอีกข่าวหนึ่งในอีกมุมหนึ่งเลยคือเรื่องของการค้าออนไลน์เช่นเรื่องของ Amazon.com ตั้งคนเพิ่มขึ้นเป็นแสนคนอาลีบาบามีการเติบโตขึ้นมากกว่า 100% นะครับก็เติบโตขึ้นมากเลยซึ่งสิ่งต่างๆเหล่านี้ก็เป็นโอกาสที่พวกเราเองจำเป็นต้องฉวยนะครับไม่ใช่โอกาสที่ต้องเลือกได้เพราะเราก็เชื่อว่าในทุกวิกฤตยิ่งวิกฤตที่ยาวนานเท่าไหร่เนี่ยพฤติกรรมของผู้บริโภคที่ถูกบังคับให้ต้องอยู่ที่บ้านต้องใช้การค้าออนไลน์เนี่ยในที่สุดแล้วเนี่ยเขาจะปรับพฤติกรรมในการถาวรเป็นจำนวนมากซึ่งก็แปลว่าถ้าท่านค้าออฟไลน์อยู่มันมีโอกาสที่หลังจากที่วิกฤตจบไปแล้วเนี่ยการค้าอาจจะไม่ได้เป็นเหมือนเดิมอาจจะมีทั้งดีขึ้นและมีทั้งแย่ลงว่าโดยแนวโน้มเนี่ยเราก็จะเห็นกันว่าการค้าออนไลน์เป็นสิ่งที่น่าจะดำเนินไปได้ด้วยดีนะครับทั้งในอนาคตอันใกล้และโดยเฉพาะในปัจจุบันก็อยากฝากอย่างนี้ครับว่าในหลังวิกฤตของโควิดนะครับก็หลายๆอย่างมันจะไม่เหมือนเดิมแล้วก็หลายๆสิ่งมันจะเป็นสิ่งที่ดีขึ้นนะครับแล้วก็จะมีสิ่งที่เปลี่ยนแปลงไปในอาชีพอะไรต่างๆที่ทำอยู่ในวันนี้อาจจะเป็นการเป็นพนักงานหรือว่าการทำเพิ่งจบการศึกษาขึ้นมาเนี่ยอาจจะมองไปในภาพเดิมก่อนที่จะมีโควิดท่านอาจจะดูว่าท่านจะเป็นพนักงานไปเรื่อยๆแล้วก็อาจจะอยู่ในกรุงเทพหรืออยู่ในปริมณฑลแต่ปัจจุบันเนี่ยท่านอาจจะกลับไปอยู่ที่บ้านแล้วก็มองว่าเอ๊ะจริงๆการอยู่ที่บ้านเองมันก็เป็นสิ่งที่ดีนะมันมีความสุขครอบครัวอะไรต่างๆและอยากจะมีอาชีพใหม่มีการทำธุรกิจขึ้นมาใหม่เนี่ยก็ทางกรมส่งให้ท่านประสบความสำเร็จแล้วโจมาวันนี้ขายของได้ครับขอบคุณครับก็ต้องขอบคุณอีกครั้งนึงนะครับสำหรับผู้บริหาร alibaba.com ผู้บริหาร AJ e-commerce แล้วก็ขอให้ทุกท่านประสบความสำเร็จอย่างที่มุ่งหวังทุกประการครับขอบคุณครับขอขอบคุณดร.ณัฐพลรังสีพลที่เข้าร่วมแบ่งปันความรู้ในครั้งนี้ค่ะเซสชั่นถัดไปนะคะเราจะมาพบเจอกันกับคุณสตีเฟนครัวอีหลิงนะคะเป็น Country Director Asia Pacific ของ alibaba.comคุณสตีเฟนนะคะก็จะมาแชร์ความรู้เกี่ยวกับการค้ายุคดิจิตอลเกี่ยวกับแนวโน้มและข้อมูลเชิงลึกนะคะ Hello everyone, my name is Stephen Guo. I am the head of Asia Pacific region for Alibaba.com. Today, I am proud to share an optimistic message to businesses during this trying time to you. Alibaba.com is the first business unit of Alibaba Group.Jack Ma founded Alibaba.com in 1999 with the vision to make it easy to do business anywhere.
Before I get into what Alibaba.com means, I want to share a video to all of you about Alibaba.com. Welcome to Alibaba.com, the world's leading business-to-business online trade platform. With over 40 product categories and millions of business buyers from over 200 countries and regions, Alibaba.com puts the sourcing power at your fingertips. With big data and smart services, we allow users to find suppliers, get quotations, and transact orders all in one place. Let's say John, a buyer from California, is looking for personalized headphones from a manufacturer in China. He could simply type in customized headphones in the search bar, and Alibaba.com's advanced search algorithms will deliver the best ranked results. He can then further filter his results. He can also submit a buying request form listing the details of his needs through Alibaba.com's RFQ, Request for Quotation. And based on his request data, Alibaba.com will immediately send his inquiry to the most appropriate suppliers for quotations, delivering John up to 10 quotes within 24 hours. Upon screening his quotes, John can identify a suitable supplier like Kim, a consumer electronics manufacturer based out of Shenzhen, who is also a trade assurance rated supplier. Like Kim, each trade assurance supplier is assigned with an amount covered by Alibaba.com based on each supplier's export volume, transaction data, operation history, response rate, and buyer reviews. Thanks to Trade Assurance, John now has more insights and confidence to work with Kim and is able to place an order with her online. With Trade Assurance, John's order is protected by transacting on Alibaba.com. In case Kim fails to ship the product with quality standards listed in the contract, or she fails to ship the products on time, John knows that he can file a dispute in either cases and get his money back through Alibaba.com. And real-time communication with global suppliers is also easy with our built-in translation function. In addition, with our suppliers' feeds on mobile, users on Alibaba.com can follow their favorite suppliers and stay up to date on new products and promotions. And by offering smart services like RFQ and Trade Assurance, Alibaba.com enables business buyers to work efficiently and safely in global sourcing. At Alibaba.com, we believe in building relationships by the user data in determining the right supplier for you and making sourcing decisions smarter than ever before. Thank you for your watching. As you all know that globalization should be inclusive, Alibaba will be their gateway to the global market. Alibaba.com connects buyers and sellers all over the world to give all participants equal access to the global market. We help overseas buyers connect with the suppliers they need for their businesses. Last year, we connected over 20 million buyers and suppliers from over 200 countries and regions. E-commerce has lowered the barriers for doing international business. More and more young people have become business owners. And with the adoption of internet technology, online business models have become very easily accessible to all SMEs. On Alibaba.com, 49% of our buyers are between aged 18 to 34. And nearly 80% of our traffic comes from mobile users. With over 40% YoY growth rates, we expect young businesses to drive new demand for decades to come. In a recent overseas survey, we asked our buyers to describe their sourcing process and the most important success factors and obstacles they face on our platform. Unsurprisingly, we found that most of these buyers start their process at an e-commerce website or a search engine. As a traditional supplier, if you don't leverage on the internet, then you have already lost lots of opportunities. We also learned that
while product quality and pricing are still the top two concerns. Country of origin and the regional manufacturing brands are also key criteria in supplier selection. I am confident that with the help of Alibaba.com, overseas buyers will have their greatest chance to import more Thailand-made products, providing new opportunities for suppliers like yourselves. Now, let's take a look at the real case. Global Heat MVMT Watches was founded by two young gentlemen named Jack and Kramer. They dropped out of a college 5 years ago to start their own business. They wanted to produce high-quality designer watches at an affordable price. With Alibaba, they were able to find the right manufacturer and focus on distribution online. E-commerce made their business possible, and Alibaba.com is where they found cost-effective, quality suppliers to make their dream come true. Today, they have sold over 1.5 million watches and sunglasses in more than 160 countries worldwide. That is why buyers come to Alibaba.com to find supply solutions to maximize their value to their customers around the world. Now, you may wonder, how does Alibaba.com market to B2B buyers, and where are all these buyers coming from? Every year, buyers can enjoy two big B2B sourcing events on Alibaba.com called March Expo and Super September. Suppliers will display their new best-selling items and give their best prices to the buyers. During the events, specially designed catalogs and landing pages are launched to capture the most important industrial trends during peak sourcing seasons. Alibaba.com leveraged the scale of these sourcing events to offer promotional price on shipping and inspection. We also do advertising campaigns on both traditional media and digital to let them know we can help them to find the right suppliers and grow their businesses. Alibaba.com has accomplished a lot in Thailand, and we believe we can do more in the future. I really believe that Thailand will become one of Asia's major suppliers market on Alibaba.com. As of now, there are already many Thai suppliers doing business on our platform. Top categories for sales from Thailand include food and beverage, agriculture, and beauty and personal care, with a significant growth in dozens of categories. In total, there are more than 170,000 products listed posted on Alibaba.com, and our suppliers received 40,000 inquiries, which is from overseas buyers in the past 30 days alone. In the past year, I have visited many of our suppliers in Thailand to know more about their experience with Alibaba.com. Some of them told me that Alibaba.com saved their company and helped them to continually expand to global markets. I also learned that many large suppliers rely on traditional methods to find customers, such as personal relationships and word of mouth or attending a trade shows. Now, more and more companies realize that the traditional approach is often costly and less effective than digital. They believe that Alibaba.com is where they see the most success growing their business. I am so grateful and happy to see that Alibaba.com can play an important role in the faster business transformation of Thailand now and in the future. Alibaba.com has been in the Thailand market for more than 10 years. The total number of Alibaba Gold suppliers in Thailand has grown quickly since day one. We see Thailand has huge potential to go global with a competitive supply
and an increasingly skilled workforce. Together with our local channel partners in Thailand, Alibaba.com Thailand will continue to empower the local suppliers and enhance their exposure on our platform through training, workshops, and community events. With so many successful stories from our suppliers, we are confident in our goal to help all Thai business find success. I really appreciate your ambition and interest to join Alibaba.com as leading Thailand suppliers. At Alibaba, we like to say, we see what we believe. We have great confidence in Thailand suppliers and believe that you will be the creators of this great era for the region. I'm certain that Alibaba.com Thailand will seize this opportunity to enable young entrepreneurs, new starters, and OSMEs in Thailand. Please join Alibaba.com. Bring your business online. Go global. We are always here with you. Thank you very much. Go export with Alibaba.com.ขอขอบคุณคุณสตีเฟนมากๆนะคะที่เข้าร่วมแบ่งปันข้อมูลของ alibaba.com นะคะ section ถัดไปนะคะเราจะมาเจอกับคุณวิรานุช CEO ของ KS Industry and Trading คุณวิรานุชจะมาแชร์ในหัวข้อทั่วโลกต่างให้ความสนใจสินค้าเกษตรไทยค่ะสวัสดีค่ะใบเตยนะคะวิรานุชโคชรัตน์จากบริษัท KS Industry and Trading นะคะจากประเทศไทยนะคะก่อนอื่นขออนุญาตแนะนำบริษัทของเราก่อนเลยนะคะบริษัทของเราเนี่ยก็คือบริษัท KS Industry and Trading เราทำงานอะไรงานหลักๆของเรานะคะก็คือเรา import export แล้วก็เป็นตัวกลางทางการรับส่งสินค้าซื้อขายสินค้าจากต่างประเทศมาที่ประเทศไทยแล้วก็จากประเทศไทยนะคะไปยังต่างประเทศนะคะสินค้าที่เราเรียกว่าเรานำเข้าเนาะหลักๆเนี่ยก็จะเป็นสินค้าอย่างเช่นเป็นคิทเช่นแวร์เป็นเครื่องใช้ในครัวเรือนนะคะเป็นงานปรินติ้งก็มีนะคะสินค้าประเภทอิเล็กทรอนิกส์ก็มีนะคะแล้วก็ส่วนของสินค้าที่เราส่งออกหลักๆเนี่ยก็ต้องบอกว่าก็จะเป็นเกี่ยวของที่เกี่ยวกับ agriculture ทั้งหลายเกี่ยวกับการเกษตรทั้งหลายนะคะก็คือจะเป็นพวก process agriculture food แล้วก็เป็นสินค้าที่เป็นFresh Foodหลักๆมีอะไรบ้างก็เช่นสมุนไพรทั่วไปนะคะมีตะไคร้ใบมะกรูดข่าอย่างนี้นะคะหรือว่าอาหารทะเลอาหารแช่แข็งนะคะรวมไปถึงข้าวผ้าไหมอะไรแบบนี้ด้วยนะคะนอกจากนั้นเนี่ยก็ยังมีในส่วนของ process food อาหารที่มันผ่านการ process มาแล้วนะคะก็เช่นอะไรเช่นปลาแห้งนะคะเช่นมีมะพร้าวนะคะมีมะพร้าวด้วยมะพร้าวเนี่ยก็จะมีทั้งแบบเหมือนมะพร้าวแบบมะพร้าวสดเลยเป็นลูกๆแบบที่เขาเรียกว่าขั้นขาวขั้นเขียวนะคะก็จะเป็นมะพร้าวแบบปอกแล้วยังไม่ปอกแล้วก็มีตอนนี้ก็จะมีตัวที่กำลังคุยกันอยู่เนี่ยก็จะเป็นมะพร้าวเหมือนเยลลี่มะพร้าวนะคะเรียกว่าอะไรนะมะวุ้นมะพร้าวใช่ก็จะมีในลักษณะของวุ้นมะพร้าวนะคะที่ก็กำลังคุยกันอยู่ว่าเอ้ยมีประเทศทั้งฮ่องกงทั้งจีนเนี่ยที่เขาสนใจนะคะนอกจากนั้นก็จะเป็นพวกเหมือนกับอาหารกระป๋องเป็นปลาที่อยู่ในกระป๋องหรือว่าข้าวธัญพืชต่างๆนะคะตัวนี้ก็จะเป็นตัวที่เราทำการส่งออกด้วยนะคะตามออเดอร์ที่ลูกค้าได้ออเดอร์มาบริษัทของเราเนี่ยก็ได้จริงๆแล้วเนี่ยบริษัทของเราเรียกว่าเป็นบริษัทน้องใหม่แล้วกันนะคะเป็นบริษัทน้องใหม่ในแวดวงของการทำเทรดดิ้งเอ็กซ์พอร์ตแล้วก็อิมพอร์ตนะคะเพราะจริงๆเนี่ยเราเพิ่งจะเริ่มทำบริษัทนี้เนี่ยได้เมื่อปีที่แล้วเราเพิ่งเริ่มในประมาณเดือนมีนาคมของปีที่แล้วนะคะนับมาจนถึงปีนี้ก็คือได้ประมาณ1ปีแล้วก็ถือว่าเป็นน้องใหม่แบบใหม่มากในวงการนะคะแล้วเราเองเนี่ยเราก็เริ่มจากบริษัทที่เราคอนซิเดอร์ตัวเองว่าเราเป็นบริษัทขนาดเล็กถึงขนาดกลางเราไม่ใช่บริษัทขนาดใหญ่หรือว่าไม่ใช่ผู้ผลิตในการส่งออกนะคะทีนี้เราทำงานยังไงของบริษัท KS ของเราเนี่ยเราต้องบอกก่อนว่าเราเนี่ยเริ่มมาจากธุรกิจอื่นๆของครอบครัวเราอะนะคะก็คืออย่างเช่นธุรกิจเกี่ยวกับการท่องเที่ยวเกี่ยวกับการจัดงานออร์แกไนเซอร์ก็เลยทำให้เราเนี่ยมีโอกาสได้เข้าไป
ข้าไปใกล้ชิดกับชาวบ้านมีโอกาสได้เข้าไปเห็นโครงการต่างๆที่ชาวบ้านตามแต่ละหมู่บ้านตามชุมชนเนี่ยเขาทำนะคะแล้วก็โครงการนึงที่ทุกคนในประเทศไทยเนี่ยน่าจะได้รู้จักก็คือโครงการโอท็อปซึ่งตัวโครงการโอท็อปเนี่ยก็คือโครงการที่แต่ละหมู่บ้านเนี่ยเขาก็จะเลือกผลิตภัณฑ์ของหมู่บ้านของเขาเอามาพัฒนาเอามาทำเป็นแพ็กเกจจิ้งอะไรก็ตามแล้วเขาก็จะเอามาขายแต่ทีนี้เนี่ยปัญหาของโครงการของโอท็อปคืออะไรไม่เรียกว่าปัญหาดีกว่าเรียกว่าอุปสรรคของโครงการโอท็อปก็คือคนที่เป็นคนดูแลโครงการโอท็อปเนี่ยก็คือชาวบ้านซึ่งชาวบ้านเนี่ยบางทีเขาก็อาจจะขาดเครื่องมือหรือว่าขาดโน้ตฮาวในการที่จะเฮ้ยจะ PR ของเรายังไงหรือว่าจะให้ของเนี่ยเข้าไปสู่ตลาดที่มันใหญ่กว่าในตลาดแบบรอบๆบ้านของเขารอบๆจังหวัดของเขาหรือว่าในประเทศไทยอ่ะได้ยังไงเพราะเราก็จะเห็นใช่ไหมคะอย่างคนไทยหลายๆคนหรือว่าคนต่างชาติที่เข้ามาในเมืองไทยเนี่ยก็จะเห็นว่าเฮ้ยขับรถไปตามถนนเนี่ยจะเห็นเลยซ้ายขวามีร้านขายของโอท็อปมากมายแล้วก็หลายๆร้านอ่ะมันเป็นร้านที่เราเห็นว่าเฮ้ยจริงๆมันมีคุณภาพนะของก็อร่อยแต่ทำไมเขาถึงจะอยู่ได้แค่ตรงนั้นนี่ก็คือเฮ้ยเราก็เลยเข้าไปในจุดนี้นะคะเราก็เลยเข้าไปดูว่าเอ้ยเราจะทำอะไรได้บ้างเพื่อนอกจากที่จะเป็นธุรกิจของเราแล้วเนี่ยก็ยังจะสามารถสนับสนุนแล้วก็ส่งเสริมชาวบ้านชุมชนต่างๆแบบนี้ได้อีกนะคะเราก็เลยเข้าไปทีนี้พอเราเข้าไปเนี่ยอย่างแรกที่เราเริ่มก็คือว่าเราก็ได้ไปเหมือนกับคัดเลือกหมู่บ้านเนาะหมู่บ้านที่เฮ้ยหมู่บ้านนี้เนี่ยเขาทำผลิตภัณฑ์แบบนี้เช่นหมู่บ้านนี้ทำผลิตภัณฑ์จากเห็ดหมู่บ้านนี้ทำผลิตภัณฑ์ที่เกี่ยวกับผ้าไหมเกี่ยวกับข้าวอะไรก็แล้วแต่เราก็ส่งเจ้าหน้าที่เข้าไปเจ้าหน้าที่ของเราเนี่ยพอเข้าไปปุ๊บเขาก็จะไปเหมือนแบบไปศึกษาว่าเฮ้ยสินค้าแบบนี้เนี่ยมันจะสามารถพัฒนาเป็นอะไรได้บ้างส่งขายไปที่ไหนได้บ้างแล้วก็ก่อนที่จะส่งขายเนี่ยเราจะต้องขออะไรบ้างนะคะอย่างเช่นขออย.ม.อ.ก.อะไรแบบเนี้ยแล้วก็แพ็กเกจจิ้งของเขาเป็นยังไงถ้าสมมติว่าเราจะไปขายที่ประเทศสมมตินะคะถ้าไปขายที่ประเทศจีนมันต้องทำแพ็กเกจจิ้งยังไงขายที่มาเลเซียต้องเป็นยังไงต้องมีฮาลาลไหมไปขายที่ฮ่องกงขายที่ไต้หวันสิงคโปร์แต่ละประเทศเนี่ยมันจะต่างกันก็เพราะฉะนั้นนะคะเราก็จะเข้าไปเลือกสินค้าแบบเนี้ยแล้วเราก็เอาไปพัฒนาแล้วก็เอาไปลงขายนะคะอันนี้ก็คือธุรกิจหลักๆของบริษัทเราของ KS Industry and Trading ทีนี้ก็เข้ามาถึงว่าเอ๊ะแล้วทำไมเราถึงมาใช้ Alibaba.com เนี่ยนะคะขออนุญาตนะคะอย่างแรกเลยนะคะต้องบอกว่าเราเนี่ยทางตัวเองอะนะคะได้รู้จักกับ Alibaba.com เนี่ยรู้จักมานานมากแล้วรู้จักคิดว่ามาเกิน10ปีซะด้วยซ้ำนะคะรู้จักมานานมากแล้วว่าเอ้ย Alibaba เนี่ยเป็นช่องทางในการขายของส่งของอะไรนี้นะอันนี้เราก็รู้จักคร่าวๆเนาะแล้วก็ไม่ได้แบบว่าเฮ้ยจะมาใช้จนวันนึงที่เราคุยกันกับคนในครอบครัวของเราอะเนาะว่าเราเนี่ยจะเฮ้ยเราอยากจะทำเทรดดิ้งนะแต่เราจะทำยังไงเราจะเฮ้ยออกไปขายยังไงเราจะเนี่ยเอาของที่เรามีผลิตภัณฑ์ที่เรามีเนี่ยเอาไปแนะนำให้กับตลาดได้ยังไงซึ่งตรงนี้เราไม่ได้มองเลยนะว่าเราจะขายตลาดในเมืองไทยเพราะถ้าเกิดเราจะขายตลาดในเมืองไทยเนี่ยก็เหมือนกับว่าเราก็ไปแย่งพี่น้องชาวบ้านของเราที่ทำโอท็อปอ่ะเนาะเหมือนกับไปแย่งตลาดของเขาเพราะฉะนั้นเราก็มองว่าเฮ้ยเรามองว่าตลาดต่างประเทศเนี่ยมันยังมีโอกาสอยู่เพราะว่าก็มันเป็นตลาดที่ใหญ่กว่านะคะทีนี้เราจะเข้าไปที่ตลาดตรงนี้ได้ยังไงอย่างแรกที่ต้องบอกก็คืออย่างที่เตยบอกไปตอนแรกที่เราconsider ตัวเองว่าเราเนี่ยเป็นบริษัทขนาดเล็กจนถึงขนาดกลางเราไม่ใช่บริษัทขนาดใหญ่ที่แบบเฮ้ยมีเงินทุนเป็น10เป็นหลายร้อยล้านทีนี้เนี่ยเราเนี่ยจะทำยังไงในเมื่อเราไม่ได้มีต้นทุนเยอะเท่ากับคนอื่นเขาแต่เราอยากจะให้คนอื่นๆเนี่ยในโลกในมาร์เก็ตในเวิลด์มาร์เก็ตเนี่ยได้รู้จักเราเพราะฉะนั้นแหละมันก็เลยมีแบบว่าเฮ้ยเราก็เลยนึกถึงอาลีบาบาว่าเฮ้ยเราน่าจะสามารถลองเอาไปลองมาศึกษาอาลีบาบาซิว่าเราเนี่ยจะสามารถขายสินค้าของเราในอาลีบาบาได้ไหมนั่นก็คือเป็นเหมือนก้าวแรกสเต็ปแรกเลยที่เราเนี่ยได้มาลองใช้แพลตฟอร์มของอาลีบาบาพอเราตอนแรกๆที่เราศึกษาเนี่ยเราก็รู้ว่าเฮ้ยเนี่ยนะ
เราเนี่ยสามารถที่จะขายของได้ตอนแรกที่เรามองอาลีบาบานะคะตอนที่เรายังเหมือนกับว่าเพิ่งเริ่มแรกเนี่ยเราก็รู้สึกว่าอ๋อเราก็เอาของไปวางในนี้แล้วก็คงจะมีคนเข้ามาดูมั้งอะไรแบบนี้เราก็เลยทำการรีจิสเตอร์เข้าไปแล้วก็ใส่ข้อมูลของเราเข้าไปนิดหน่อยทีนี้จำได้เลยว่าตอนนั้นเนี่ยเตยกำลังบินไปที่ประเทศจีนนะคะก็คือไปคุยกับ business partner ของเรานี่แหละตอนนั้นก็เป็นครั้งแรกเลยที่เราบินไปที่เมืองจีนขณะที่เราอยู่ที่เมืองจีนเนี่ยก็มีผู้ช่วยของเราโทรมาจากเมืองไทยบอกว่าเฮ้ยพี่เตยคะแบบว่ามีคนจากบริษัทอาลีบาบาเนี่ยค่ะเขาโทรมาหาเขาอยากจะแนะนำอะไรอ่ะเราก็โอเคได้ค่ะเดี๋ยวกลับจากเมืองจีนเนี่ยเราจะไปแต่ทีนี้ตรงเนี้ยอยากจะพูดถึงนิดนึงว่าทำไมเราถึงพูดถึงเมืองจีนขึ้นมาเพราะว่าตอนนั้นเนี่ยเป็นครั้งแรกที่เราบินไปคุยธุรกิจนะคะที่เมืองจีนเป็นครั้งแรกที่เราได้บินไปคุยธุรกิจที่เมืองจีนแล้วในการเดินทางครั้งนั้นเนี่ยมันอยู่ที่ประมาณ10วันเราอยู่ที่เมืองจีน10วันเดินทางไป3คนนะคะก็ใช้เราก็อยู่ที่เมืองอยู่ที่ประมาณ2เมืองก็คือกวางโจวกับเมืองไหโขนะคะ10วันเนี้ยเราหมดเงินไปประมาณ300,000 บาทใน 300,000 บาทเนี่ยเราก็ไปพบกับ business partner นู่นนี่นั่นที่ผู้ประสานงานทางนั้นเนี่ยเขาได้แนะนำเราเอาไว้นะคะเราก็เดินทางไปดูโรงงานนู่นโรงงานนี้ดูว่าเอ้ยอันนี้จะใช้ได้มั้ยเขาสนใจของเราไหมหรือเราจะส่งอะไรไปได้ไหมนี่คือ10วันพอ10วันกลับมาไม่ได้อะไรเลยคำว่าไม่ได้อะไรเลยของเราเนี่ยไม่ได้หมายความว่าเราไม่ได้อะไรเลยนะเราก็ได้ไอเดียจากนู่นนี่นั่นแต่สิ่งที่เราไม่ได้คือเราไม่ได้ business partner เพราะว่าพอเราไปคุยปุ๊บของเราไม่มิดกับของเขาของเขาไม่ตรงกับ requirement ของเรานะคะในการส่งหรือในการนำเข้าใดๆก็ตามเพราะฉะนั้นเนี่ยจะมองว่า10วันเนี่ย 300,000 มันแบบฟิวหายไปเลยแบบนั้นก็ได้นะคะแต่ว่าโอเคเราก็ได้ประสบการณ์กลับมาแล้วในขณะเดียวกันเนี่ยพอเรากลับมาถึงเมืองไทยปุ๊บเราก็ได้ไปพบกับทางตัวแทนของทางอาลีบาบานะคะคือบริษัทFavorlyก็ได้เข้าไปแนะนำวิธีการใช้อาลีบาบาของเราเนี่ยก็คือเข้าไปแนะนำในแบบค่อนข้างที่จะin detailเลยว่าเฮ้ยถ้าเราจะเริ่มใช้เขามีระบบอะไรที่ซัพพอร์ตเราบ้างเราสามารถทำอะไรได้บ้างแล้วในวันนั้นเนี่ยเราก็เลยโอเคตัดสินใจที่จะเข้าไปลองทดลองซิว่าเฮ้ยเราจะจริงจังกับการใช้งานของอาลีบาบาเนี่ยยังไงเราก็เข้าไปกรอกข้อมูลไปกรอกผลิตภัณฑ์ของเราทั้งหมดไปอัปเดตนู่นนี่นั่นตามที่ทางเจ้าหน้าที่นะคะเขาแนะนำแล้วหลังจากนั้นไม่กี่วันเนี่ยเราก็เริ่มมีเป็น inquiry เข้ามานะคะจากทั่วโลกเลยนะคะเรียกว่าจากทั่วโลกเลยจากทั้งมีทางแอฟริกาก็มีนะคะทางสิงคโปร์ทางอินโดนีเซียทางจีนก็มีนะคะก็แล้วหลังจากนั้นไม่นานเราก็มีการที่จะได้แบบว่านัดแนะตกลงกับทางบางบริษัทนะคะที่ส่งตัวแทนมาว่าเอ้ยเนี่ยไปดูของเราสิเราเนี่ยอยากดูมะพร้าวไหมมะพร้าวควันเขียวควันขาวอะไรก็แล้วแต่นะคะก็มาดูจนสุดท้ายเนี่ยก็กลายเป็นแบบว่าเราได้ออเดอร์นะคะจากประเทศจีนมาก็เป็นแบบมะพร้าวล็อตใหญ่เลยนะคะอันนี้ก็คือเป็นหนึ่งในประสบการณ์ที่เฮ้ยจริงๆเนี่ยการที่เราใช้อาลีบาบาเนี่ยซึ่งต้องบอกว่าเหมือนเราไปจีน10วันเนี่ยเราเสียเวลา10วันเราเสียเงินไปอีก 300,000 กว่าบาทไปนู่นไปนี่สุดท้ายเราก็ค่อนข้างที่จะเรียกได้ว่ามือเปล่ากลับมาแต่กลับมาใช้ที่ประเทศไทยที่บ้านของเราเองเนี่ยเรามาใช้อาลีบาบาตามสเต็ปที่มีผู้เชี่ยวชาญเนี่ยเขาเหมือนของเราเขาไกด์เราเนี่ยมันใช้เวลาไม่เยอะแล้วเราก็ได้พบกับผู้ที่สนใจสินค้าบิสซิเนสของเราจริงๆเราได้คุยรายละเอียดกับคนเหล่านี้จริงๆก่อนที่เราจะต้องเสียเงินหรือเสียเวลาซึ่งเต้ก็เลยคิดว่าเฮ้ยประสบการณ์ตรงนี้น่ะมันบอกเราว่าจริงๆเนี่ยในโลกยุคปัจจุบันเนี่ยดิจิตอลหรือว่าอินเทอร์เน็ตเนี่ยมันได้เข้ามาช่วยเข้ามามีส่วนร่วมเข้ามามีส่วนในการที่จะพัฒนาธุรกิจแล้วก็ช่วยเราในหลายๆอย่างเลยนะช่วยทั้งการที่เราแบบว่าลดเวลาในการที่เราจะต้องไปนึกออกไหมคะลงไปเองเพราะว่าแต่เชื่อว่านักธุรกิจหลายๆคนเนี่ยนอกจากเงินแล้วเนี่ยสิ่งที่สำคัญอีกอย่างนึงของเราเนี่ยก็คือเวลาเนาะแล้วก็เรื่องเงินเนี่ยชัดเจนเลยคือเราไม่ต้องลงทุนเยอะแยะมากมายขนาดนั้นเหมือนกับเรากระโดดลงไปในมาร์เก็ตที่เฮ้ยเขามีคนที่เขาเตรียมจะซื้ออยู่แล้วอะเขาอยากซื้อเขาถึงมาติดต่อเราไม่ใช่ว่าเราจะต้องไปแบบโอ้แบบ go around ไปทั่วเลยว่าเราจะไปหา
ผู้ซื้อตรงนั้นตรงนี้นะและอีกอย่างนึงเนี่ยสิ่งที่มันทดแทนได้เตมองว่ามันอาจจะทดแทนงานเหมือนกับงานแสดงสินค้าได้ด้วยนะคะเพราะว่าอย่างงานแสดงสินค้าการที่เราจะต้องออกไปแบบว่าเฮ้ยเปิดบูธขายผลิตภัณฑ์ของเราตรงนั้นตรงนี้ตรงต่างประเทศนู่นนี่เพื่อที่เราจะได้แนะนำตัวเองเนี่ยให้กับชาวต่างชาติรู้จักเนี่ยมันก็ใช้เวลาใช้งบประมาณใช้ทรัพยากรคนใช้อะไรมากมายเหมือนกันนะคะเราก็เลยรู้สึกว่าเฮ้ยAlibaba เนี่ยช่วยเราได้ตรงนี้แล้วอีกอย่างนึงที่ Alibaba ช่วยมากๆเลยนะคะก็คือ Tools ใน Alibaba เนี่ยเตยบอกได้เลยว่าเป็นส่วนช่วยเหลือที่ดีมากๆนะคะอันนี้มองไม่ได้มองในแง่ของเฉพาะคนที่เป็น Exporter นะคะเพราะว่าเราเองก็เป็น Importer เหมือนกันในส่วนของ Importer เนี่ยเวลาที่เตยอยากจะซื้ออะไรอยากจะได้อะไรจากทางเมืองจีนแล้วก็พิมพ์ไปเลยปึ๊บๆอยากได้สมมติรถเข็นขายยาทางเราก็นำเข้าด้วยนะคะรถเข็นของโรงพยาบาลเนี่ยเราก็พิมพ์ปุ๊บๆเช็คดูมีบริษัทไหนบ้างแล้วเราก็เข้าไปขอ quotation ของเขาระบบของAlibaba เนี่ยมันจะช่วยให้คนที่เป็น exporter เนี่ยเขาเข้ามาทำ quotation ทำเอกสารอะไรเนี่ยได้ง่ายแล้วพอเขาทำมาแล้วเนี่ยมันก็ยังมีฟังก์ชันที่ทำให้เราเปรียบเทียบราคาจากหลายๆ exporter ได้ด้วยจากหลายๆ supplier ว่าเฮ้ยอันนี้ราคาถูกกว่าอันนี้ราคาแพงกว่าเฮ้ยอันนี้เขาได้คะแนนดีอันนี้เขาได้คะแนนไม่ดีแบบนี้ก็มีแล้วก็มีระบบที่ถ้าสมมุติว่าภาษาของคุณไม่ได้ใช้ภาษาเดียวกันอย่างของเราบางทีเราสั่งซื้อหรือว่าลูกค้าของเราเนี่ยมีเคสหนึ่งลูกค้าของเราเนี่ยคนที่ติดต่อมาเนี่ยเขามาจากประเทศอินโดนีเซียประเทศอินโดนีเซียแล้วคนที่ติดต่อมาปกติเขาก็คุยภาษาอังกฤษกันนะแต่ว่าคนนี้เนี่ยเขาพิมพ์มาหาเราเป็นภาษาบาฮาซาอินโดนีเซียเราก็เฮ้ยอะไรเราไม่เข้าใจแต่ในระบบของAlibaba เนี่ยจะมีเครื่องมือที่ช่วยในการเปลี่ยนภาษาด้วยทำให้เอ้ยเราคุยกับเขาได้ง่ายขึ้นเพราะฉะนั้นหมายความว่าอะไรตัวนี้สิ่งที่เขาลดอะไรบ้างก็คือลดค่าใช้จ่ายในการที่เฮ้ยเราก็ไม่ต้องไปหาล่ามหรือเปล่าถ้าเราต้องบินไปประเทศนั้นเครื่องบินก็ไปต้องเสียล่ามก็ไม่ต้องจ่ายไม่ต้องแทบจะไม่ต้องเสียค่าใช้จ่ายอะไรเลยนะคะอันนี้ก็เป็นสิ่งที่เราประทับใจในการทำงานกับ Alibaba มากๆแล้วก็ในระบบของ Alibaba เนี่ยส่วนหนึ่งอะนะคะมันก็จะทำให้เราได้เห็น process ของการทำงานด้วยบริษัทนี้ส่ง inquiry มาให้เราหรือยังหรือเรายังไม่ได้ส่งอะไรไปให้ลูกค้าเราลืมหรือเปล่านะคะถ้าสมมุติว่าเราลืมส่งไปให้ลูกค้าเราตอบลูกค้าช้ามันก็จะมีการวัดเรทคะแนนออกมาเลยว่าเฮ้ยคุณทำคะแนนได้ไม่ดีนะคุณต้องปรับปรุงตรงนี้ปรับปรุงตรงนี้เพราะว่าโลกธุรกิจทุกวันนี้เราต้องเข้าใจว่าเราไม่ได้เป็นแค่บริษัทเดียวหรือไม่ได้เป็นแค่แบบ3บริษัทในโลกนี้เนาะยังมีบริษัทข้างนอกอีกเยอะที่เขาเตรียมที่จะเสียบเตรียมที่จะเข้าไป ขออภัยค่ะเตรียมที่จะเข้าไปในตลาดเนี้ยอยู่ตลอดเวลาเพราะฉะนั้นเขาจะบอกเราในตัว Alibaba เขาจะบอกเราตลอดเลยว่าคุณต้องทำอะไรคุณจะต้องพัฒนาอะไรคุณถึงจะสู้กับคนอื่นๆในตลาดได้นะคะตรงนี้ก็เป็นประสบการณ์ที่เรามีกับทาง Alibaba เนาะแล้วก็ใช้ Alibaba มาตลอด1ปีนะคะถามว่ามีไหมที่แบบว่าเฮ้ยดีลนี้มันไม่จบว่ะเราขายไม่ได้ถึงจะมี inquiry แล้วมีนะคะแต่ในโลกปัจจุบันนี้ก็มีถึงเราจะไม่ได้คุยใน Alibaba เหอะถึงเราจะบินไปจนถึงนู้นเลยมันก็เป็นไปได้ที่ลูกค้าเนี่ยจะไม่แฮปปี้กับผลิตภัณฑ์ของเราแล้วก็จะไม่ตัดสินใจที่จะเลือกผลิตภัณฑ์ของเราแต่ Alibaba เนี่ยเป็นตัวเรียกว่าเป็นประตูบานใหญ่เลยที่เปิดโอกาสให้เราไปพบกับลูกค้าหลายๆเจ้าหลายๆคนเป็นร้อยเป็นพันคนเลยเนี่ยจากทั่วโลกนะคะทีนี้คำถามต่อไปในสถานการณ์ทุกวันนี้ก็คือสถานการณ์โควิด-19 เนี่ยนะคะที่แบบ spread around the world ในตอนนี้เนาะถามว่าเราได้รับผลกระทบไหมแน่นอนนะคะเราได้รับผลกระทบบริษัททุกบริษัทในโลกนี้เต็มมั่นใจว่าคุณได้รับผลกระทบไม่ทางใดก็ทางหนึ่งนะคะต้องบอกก่อนว่าทางบริษัทของเตยเนี่ยเราจริงๆเราไม่ได้มีแค่บริษัท KS Industry and Trading เนาะของเราเนี่ยจริงๆแล้วเราเป็นกรุ๊ปบริษัทเราอยู่ภายใต้บริษัทที่ชื่อว่า KS Group ซึ่งก็จะมีบริษัทก่อสร้างบริษัททำงานที่เกี่ยวกับevent organizer นะคะที่จัดงานอะไรพวกนี้จัดงาน event expo อะไรเงี้ยค่ะเราก็รับจัดงานทีเนี้ยตั้งแต่มันเกิดวิกฤตการณ์โควิดขึ้นมาเนี่ยนะคะตั้งแ
หลักๆของประเทศไทยได้คิดว่าน่าจะตั้งแต่เดือนจริงๆคือมันต้นปีแต่ว่าที่มันมีผลกระทบหนักๆจริงๆก็คือเดือนมีนาตั้งแต่ช่วงกลางเดือนมีนามาจนถึงตอนนี้วันที่เตอัดอยู่เนี่ยก็คือประมาณต้นเดือนเกือบๆจะกลางเดือนพฤษภาแล้วนะคะกิจกรรมทั้งหมดที่เราเคยมีมาของในส่วนของบริษัทอื่นๆที่ไม่ใช่เทรดดิ้งอะนะคะเรียกได้ว่าหยุด stay still ไปเลยคือถ้าไม่ถูกแคนเซิลก็ถูก put on hold เอาไว้เดี๋ยวค่อยจัดเดี๋ยวรอให้จบโควิดก่อนนะถามว่ามีผลกระทบไหมมีผลกระทบมากนะคะแต่ในทางกลับกันธุรกิจที่ทำให้เรายังยืนอยู่ได้ยังแบบผ่านมันไปได้เนี่ยก็คือธุรกิจในการนำเข้าส่งออกผ่านอาลีบาบานี่แหละถ้าไม่ผ่านอาลีบาบาอันนี้เต้ไม่รู้เลยว่าเขาเป็นยังไงคิดว่าก็น่าจะหนักไม่แพ้กันแต่ว่าในส่วนของเราที่เราทำงานผ่านอาลีบาบาเนี่ยมันทำให้ต้นทุนในการที่จะซอร์ซิ่งของหรือต้นทุนในการที่เราจะต้องไปคอนแทคกับลูกค้าจริงๆอ่ะมันน้อยแล้วเราก็ใช้คนที่น้อยลงเพราะฉะนั้นเนี่ยต้นทุนของเราตรงนี้เราจะไม่หนักมากในทางกลับกันมันมีอินควายรี่หลายๆอย่างผลิตภัณฑ์หลายๆตัวรวมถึงของต่างประเทศที่เขามีอินควายรี่มาหาเราอย่างเช่นสินค้าประเภทเฮิร์บต่างๆสมุนไพรในเมืองไทยที่เราก็น่าจะพอได้ยินชื่อบ้างว่าเอ้ยเนี่ยตัวนี้มันค่านู่นนี่นั่นได้นะคะก็มีอินควายรี่แบบนี้เนี่ยเข้ามาหาเรามันกลายเป็นว่าเฮ้ยตัวงานเทรดดิ้งเนี่ยมันเป็นตัวที่ดึงเราเอาไว้ดึงบริษัทดึงธุรกิจของเราเอาไว้ให้มันยังมี movement อยู่ตลอดเวลาแล้วอีกอย่างนึงเนี่ยด้วยความที่มันเป็นทางดิจิตอลเนาะมันไม่ต้องไปเจอตัวกันจริงๆเนี่ยมันทำให้มันก็ยังไปได้เรื่อยๆมันจะมีอยู่บาง process นะคะอย่าง process ที่เราส่งออกของหรือ process ที่เรานำเข้าของแล้วมันก็ยังจะต้องแบบว่าเฮ้ยตัวนี้มันอาจจะมีการช้ามีการเช็คอะไรก็ตามเนี่ยมันมีแต่มันยังหมุนไปได้นะคะมันทำให้เรายังแบบเฮ้ยเรายังหมุนไปได้จนถึงวันพรุ่งนี้แล้วเราก็เห็นว่าเอ้ยมันจะมีสินค้าตัวไหนที่เขาต้องการที่เราจะหาให้เขาได้ที่เราจะทำมาตรฐานให้เขาได้แล้วก็ส่งให้เขาได้นะคะอันนี้ก็เป็นแบบว่าสถานการณ์ปัจจุบันนะคะซึ่งตรงนี้เลยคือตอนนี้เต้บอกได้เลยนะคะว่าสำหรับหลายๆท่านที่เรียกว่าเป็นผู้ประกอบการอาจจะเป็นผู้ประกอบการมือใหม่หรืออาจจะไม่ใช่ผู้ประกอบการมือใหม่คุณอาจจะอยู่ในตลาดของการนำเข้าส่งออกนานละแต่ว่าคุณอยากจะลองทดลองมาใช้อาลีบาบานะคะในการที่คุณจะนำเข้าแล้วก็ส่งออกใดๆก็ตามนะคะโดยเฉพาะงานส่งออกเนี่ยเนาะเต้คิดว่าเต้ก็อยากจะถ้าเกิดกำลังตัดสินใจอยู่อะอยากจะแนะนำว่าเฮ้ยมาลองดูนะคะอยากจะให้มาลองดูจริงๆเพราะว่าคุณจะเห็นได้เลยว่า 1. ต้นทุนคนจะลดไปเยอะมากแล้ว 2. เวลาที่มันมีวิกฤตการณ์ใดก็ตามมาเนี่ยคุณจะไม่แบบอย่างเงี้ยจะไม่งอนแงนไม่งนเงินนะคะเท่ากับคนอื่นๆเท่ากับธุรกิจที่ไม่ปรับตัวที่ไม่ได้ใช้ดิจิตอลมาร์เก็ตติ้งในการทำงานเนาะเพราะว่าพอมันเป็นดิจิตอลเนี่ยทุกอย่างมันก็กระทบนะคะแต่มันไม่แบบอย่างเงี้ยมันเรายังอยู่ได้นะคะเราปรับตัวง่ายนะคะดิจิตอลเนี่ยมันเป็นแพลตฟอร์มที่ปรับตัวได้ง่ายกว่าแพลตฟอร์มอื่นๆนะคะอันนี้คือจากประสบการณ์ของตัวเองแล้วก็อยากจะบอกอะนะคะอยากจะฝากไปถึงทุกท่านเลยนะคะที่ยังตัดสินใจไม่ได้เชื่อว่าหลายๆท่านที่เข้ามาดูตัวอยู่หรือว่าดูวิทยากรท่านอื่นๆในตอนนี้หลายๆท่านถ้ายังไม่ได้จอยเนี่ยก็อาจจะแบบเหมือนมีในใจแล้วแหละแต่กำลังตัดสินใจว่าเอ้ยฉันจะลองดีไหมไม่ลองดีไหมบอกเลยนะคะอยากจะให้ทดลองกันนะคะอันนี้ไม่ได้เป็นหน้ามานะแต่ว่าจากประสบการณ์จริงของตัวเองแล้วก็หวังว่าทุกท่านนะคะหวังว่าทุกท่านเนี่ยจะได้รับประสบการณ์ที่ดีนะคะเหมือนกับที่ทางบริษัทของตัวเองได้รับแล้วก็หวังว่าทุกท่านทุกธุรกิจเนี่ยจะสามารถ survive ผ่านวิกฤตการณ์โควิดนี้ไปได้แล้วก็คิดว่าทุกท่านเนี่ยน่าจะประสบความสำเร็จนะคะในการทำธุรกิจของทุกท่านด้วยกันขอบคุณมากค่ะขอขอบคุณคุณวิรานุชมากๆนะคะที่เข้าร่วมแบ่งปันการใช้งานของ alibaba.com ค่ะและเซสชั่นถัดไปนะคะเราจะมาเจอกับคุณปณิชชา Business Development Director ของ 3M Food Product จำกัดนะคะคุณปณิชชาจะมาแชร์ในหัวข้อเปลี่ยนวิกฤตให้เป็นโอกาสด้วยสินค้าไทยค่ะโอเคสวัสดีค่ะชื่อมิ้นปณิชชาเราหาเงินคุณนะคะก็เป็นผู้อำนวยการฝ่ายพัฒนาธุรกิจของบริษัท 3M Food Product ค่ะก็จะเป็นบริษัทที่
จัดจำหน่ายสินค้าอาหารนะคะแล้วก็ตอนนี้เราก็มีทำเพื่อเป็นสินค้าที่เป็นกลุ่มของใช้ด้วยนะคะส่งออกไปยังต่างประเทศค่ะค่ะก็ใช้อาลีบาบามาประมาณ14ปีแล้วนะคะโดยที่จุดเริ่มต้นที่มาใช้อาลีบาบาเนี่ยก็เนื่องจากว่าตอนนั้นเราพยายามจะหาช่องทางส่งออกค่ะที่เป็นช่องทางที่เรียกว่าไงดีสะดวกแล้วก็อาจจะเซฟเวลาหรืออะไรต่างๆนะคะแต่ว่าณเวลานั้นเนี่ยเราเพิ่งขายในประเทศแล้วก็stable ได้สักพักอะค่ะแล้วก็รู้สึกว่าเราอยากจะหาช่องทางใหม่ๆเพิ่มเติมก็เลยนอกเหนือจากการที่จะไปออกบูธอะไรอย่างเงี้ยเราก็เลยพยายามหาช่องทางอื่นเพิ่มจนกระทั่งเรามาเจอเป็นอีคอมเมิร์ซแพลตฟอร์มที่เป็น B2B อะค่ะตอนนั้นเราก็ใช้อยู่หลายแพลตฟอร์มเหมือนกันจนกระทั่งเราลองใช้มาเรื่อยๆนะคะแล้วเราก็พบว่าอาลีบาบาเห็นผลที่สุดสำหรับผู้ใช้นะคะแล้วก็เห็นผลสำหรับเราด้วยนะคะก็เลยตอนหลังก็เลยถึงเปลี่ยนมาใช้เป็น Go Supplier ด้วยต้องบอกว่าเริ่มจากใช้เป็น Free Supplier ก่อนเนาะแล้วก็หลังจากนั้นก็จะมาเป็น Verified Supplier แล้วก็มาเป็น Go Supplier คือเหมือนเราค่อยๆพัฒนาแล้วก็เรียนรู้ไปกับแพลตฟอร์มอะค่ะว่าเอ้ยใช้แล้วพอมีขึ้นลองปรับอันนี้ไม่ลองปรับอันนี้ไม่นะคะก็ตอนนี้เป็น Go Supplier ในอาลีบาบามา7ปีแล้วนะคะแล้วก็ตอนที่เริ่มทำเนี่ยตอนนั้นนี่ก็อยู่ประมาณม.ปลายนะคะก็คือเหมือนมาช่วยคุณพ่อทำในส่วนที่มันเป็นไซต์ภาษาอังกฤษอะไรอย่างเงี้ยค่ะประมาณนั้นค่ะจริงๆถามว่าถ้าเกิดว่าโอกาสสำหรับสินค้าในอาลีบาบา.com จริงๆนี่ว่ายังมีโอกาสมากในสินค้าหลายๆกลุ่มเลยนะคะไม่ว่าจะเป็นสินค้าอาหารหรือว่าจะเป็นสินค้าอื่นๆก็ตามแหละเพราะว่าต้องยอมรับว่าณเวลานี้สินค้าไทยที่อยู่ในอาลีบาบา.com เมื่อเทียบสัดส่วนกับประเทศอื่นนะคะที่มินได้ทำการบ้านมาเนี่ยคือมินว่ายังถือว่าน้อยเมื่อเทียบกับประเทศอื่นที่เขามาโพสที่เป็นประเทศเพื่อนบ้านเรานะคะเพราะฉะนั้นสินค้าไทยเนี่ยมีโอกาสอีกเยอะแต่ว่าถามว่าสินค้าอาหารทำไมถึงน่าจะมีโอกาสมากที่สุดหรือว่ามีโอกาสในมุมมองของมิ้นมองว่าเพราะว่าเนื่องด้วยพอเวลานึกถึงประเทศไทยอะค่ะส่วนใหญ่อันดับแรกคุณจะนึกถึงอาหารก่อนมันก็เลยทำให้ว่าถ้ามินิไซน์ไหนมีอาหารอาจจะเพิ่มความน่าสนใจให้กับมินิไซน์นั้นได้มากกว่าสินค้าที่เป็นไม่ใช่อาหารนะคะแล้วก็ถามว่าเราจะปรับตัวยังไงจริงๆมิ้นมองว่าพอไปขึ้นอยู่บนอาลีบาบาจะมีข้อแตกต่างจากการที่เราไปออกบูธตามเอ็กซิบิชันหรือว่าbusiness matching เพราะว่าทุกอย่างมันอยู่บนออนไลน์และลูกค้าสามารถที่จะเปรียบเทียบราคาระหว่างสินค้าของเรากับสินค้าของคู่แข่งซึ่งคู่แข่งในที่นี้ไม่ได้หมายถึงประเทศไทยคนที่เป็นเทรดเดอร์หรือเป็น factory ในประเทศไทยเท่านั้นแต่ยังหมายถึงประเทศอื่นๆที่เขามีสินค้าใกล้เคียงเราโดยเฉพาะประเทศเพื่อนบ้านของเราอย่างเช่นสมมุติเราบอกว่าเราอยากขายกล้วยทอดนะคะเราก็จะมีกล้วยทอดของเราแต่อ่ะฟิลิปปินส์เขาก็มีกล้วยทอดของเขาอินโดนีเซียก็มีกล้วยทอดเวียดนามก็มีกล้วยทอดแบบนี้นะคะเพราะฉะนั้นเราจะแบบว่าเรียกยังไงล่ะคือมันไม่ได้จำกัดอยู่แค่สินค้าที่เป็นคู่แข่งประเทศเราแล้วแต่มันกว้างไปมากกว่านั้นและเราจะทำการบ้านยังไงเพื่อให้มินิไซส์เราหรือสินค้าของเราเนี่ยเป็นที่น่าสนใจให้กับผู้บริโภคที่อยากหรือว่าเป็นไบเออร์นะคะที่อยากจะเข้ามาซื้อสินค้าในอาลีบาบาด้วยเพราะว่าคือมินไม่อยากให้มองแค่แบบกลุ่มแค่ว่าเอ้ยฉันจะแข่งกับคนในประเทศฉันตอนนี้ค่ะแข่งกับตลาดโลกแล้วเพราะทุกอย่างในโลกได้มาอยู่ในอาลีบาบาเรียบร้อยแล้วนะคะเพราะฉะนั้นเราต้องทำการบ้านให้หนักขึ้นกว่าเดิมแล้วก็เราต้องเรียนรู้ให้มากขึ้นกว่าเดิมอะค่ะแล้วก็อาลีบาบามีเครื่องมือหลายอย่างที่จะช่วยเราได้ตรงณจุดนี้ด้วยนะคะก็อยากจะให้ลองศึกษาแล้วก็เข้ามาใช้กันดูโดยที่อาจจะเริ่มจากเข้ามาดูเหมือนเปรียบเสมือนเป็นไบเออร์ก็ได้เข้าไปเซิร์ชดูนะคะแค่นี้เราก็สามารถคอมเพลระหว่างราคาสินค้าเรากับสินค้าคู่แข่งได้แล้วอะค่ะค่ะสำหรับเครื่องมือของอาลีบาบาที่ใช้แล้วรู้สึกชอบจริงๆมีหลายอย่างนะคะแต่ว่าหลายคนที่ใช้อาลีบาบาแล้วมาเจอมินแล้วบอกว่าเอ้ยทำไมมินถึงใช้แล้วเห็นผลเนี่ยอาจจะเป็นเพราะว่าบางทีเนี่ยเราได้สมัครแล้วนะคะแต่เรายังใช้เครื่องมือหรือว่าฟังก์ชันของอาลีบาบาไม่ครบนะคะโดยที่อย่างฟังก์ชันที่มินชอบเป็นพิเศษมินจะชอบในส่วนนอกจาก RFQ นะคะเราจะพูดถึงคีย์เวิร์ดก่อนละกันเพราะคีย์เวิร์ดน่าจะใกล้ตัวกว่าก็คือมินจะชอบในส่วนคีย์เวิร์ดคือเราสามารถที่จะไปหาข้อมูลวิเคราะห์คีย์เวิร์ดได้ว่าคนหรือว่าไบเออร์เนี่ยค่ะที่เข้ามาใช้อาลีบาบาเนี่ยเขาเซิร์ชคำไหนนะคะแล้วก็สินค้าไหนที่เป็นที่ต้องการในตลาดของอาลีบาบานะคะแล้วก็ยังจะมีส่วนของที่มินพูดไปเมื่อสักครู่ก็คือตัว RFQ เนี่ยคือเราไม่ได้สามารถทำการตลาดแค่แบบนั่งรอลูกค้าให้เข้ามาส่ง inquiry หาเรานะคะเราสามารถทำการตลาดแบบบุกใน alibaba.com ได้ด้วยเพราะ RFQ market นะคะก็คือจะเป็น request for quotation นะคะของ alibaba.com เนี่ย
จะมีไบเออร์ที่เขามีความต้องการสินค้าต่างๆอยู่แล้วเขาจะมาโพสต์โดยเราเนี่ยจะมีโควต้านะคะถ้าเราเป็นโกลด์ซัพพลายเออร์เราจะมีโควต้าในการที่จะไปโค้ดกลับให้ลูกค้านะคะก็จะถือว่าเป็นการทำการตลาดแบบบุกอีกอย่างนึงใน alibaba.com ด้วยรวมถึงหน้ามินิไซต์อะค่ะก็เราจะสามารถตกแต่งให้สวยงามได้เพราะเขาก็จะมีเว้นที่ให้โพสต์รูปอะไรต่างๆนะคะเพื่อเพิ่มความน่าสนใจแล้วก็สิ่งที่สำคัญที่สุดอีกอย่างนึงคือ analysis หลังบ้านซึ่งหลายคนเนี่ยจะไม่ค่อยได้ดูตรงนี้ซึ่งจริงๆเนี่ยการที่ดู analysis หลังบ้านน่ะมันมีผลต่อ ranking มีผลต่อการที่ทำให้ buyer เนี่ยจะเจอสินค้าเราหรือเปล่าซึ่งเราต้องมาดูตรงนี้ว่าเราได้ทำการบ้านตรงนี้อย่างมากเพียงพอแล้วหรือยังนะคะแล้วเราค่อยมาตัดสินใจว่าเอ้ยจริงๆสินค้าเราไม่เหมาะกับอาลีบาบาหรือว่าเรายังใช้ฟังก์ชันไม่ครบกันแน่นะคะค่ะตอนนี้ก็สถานการณ์ก็ไม่ปกติเนาะเพราะมีไวรัสมีโควิดระบาดนะคะโควิด-19เนาะก็หลายคนก็จะประสบปัญหานะคะทั้งในแง่ในประเทศไทยเองรวมถึงการส่งออกด้วยนะคะส่วนตัวอย่างมิ้นเนี่ยอยากจะแชร์เรื่องของตัวเองเนาะว่าจริงๆอ่ะมิ้นก็ได้รับผลกระทบค่อนข้างเยอะโดยเฉพาะในส่วนของในประเทศค่อนข้างมากนะคะแต่ต่างประเทศเนี่ยมิ้นยังมีรายรับเข้ามาค่ะเพราะว่าเนื่องด้วยเราใช้ channel ออนไลน์เนาะพอเกิดโควิดขึ้นมาเนี่ยจะทำให้ buyer อะค่ะไม่สามารถที่จะบินมาเมืองไทยได้แล้วนะคะแต่ว่าคือมิ้นอะโชคดีตรงที่ว่ามิ้นอะใช้อาลีบาบามานานแล้วก็จะทำให้มีลูกค้าค่ะเซิร์ชหาสินค้าไม่ว่าจะเป็นใน Google หรือในอาลีบาบาแล้วก็มาเจอเรานะคะพอมาเจอเราแล้วเขาก็ส่ง inquiry มาว่าเขาอยากจะได้สินค้าตัวนี้สนใจตัวนี้นะคะแล้วก็มิ้นก็คุยกับเขาตอบเอางี้เขาก็ตอบสนองเขาอย่างรวดเร็วแล้วกันเพราะว่าเหมือนกับในอาลีบาบามันเหมือนมันอยู่บนโลกออนไลน์เนาะลูกค้าก็คาดหวังการ response ที่เร็วกว่าแบบที่โทรคุยหรืออะไรก็ตามทีนี้เคสที่มิ้นอยากจะมาเล่าเนี่ยเป็นเคสที่มันคาบเกี่ยวอยู่ช่วงระหว่างที่แบบโควิดเนี่ยระบาดแล้วนะคะแต่ว่ายังระบาดไม่ทั่วโลกขนาดนี้ตอนนั้นอะจริงๆตั้งแต่เริ่มนะสตาร์ตอนนั้นอะมิ้นเริ่มมี inquiry เข้ามาอย่างต่อเนื่องเพราะหลายประเทศเขายังไม่ติดเขาก็อยากจะหาสินค้าไปขายประเทศที่มีโรคระบาดแล้วนะคะเพราะว่าจะมีความต้องการสินค้าบางประเทศที่ค่อนข้างสูงเช่นพวกของใช้เช่นแอลกอฮอล์เจลหรืออะไรเป็นต้นนะคะแต่สำหรับสินค้าอย่างอาหารอย่างบ้านเราเนี่ยก็มีความต้องการเหมือนกันนะคะที่มิ้นเจอเนี่ยคือเป็นเคสที่เซอร์ไพรส์มากคือมิ้นสามารถปิดการขายลูกค้าได้ภายใน3วันนะคะก็เป็นเคสลูกค้าจากประเทศบังคลาเทศหลายคนก็จะค่อนข้างมีความกังวลเกี่ยวกับไบเออร์จากประเทศที่เป็นตะวันออกกลางบางประเทศนะคะเพราะว่าอาจจะมีเฟคอินควายรี่บ้างหรือเนี่ยอะไรต่างๆมิ้นก็จะสกรีนนิ่งลูกค้าในระดับหนึ่งซึ่งในฟังก์ชันของ Alibaba เองล่าสุดเขาจะมีเป็น potential store ให้กับ buyer ด้วยซึ่งตรงนี้เราก็สามารถคัดกรองลูกค้าได้ด้วยว่าคนไหนเป็นตัวจริงหรือว่ามี potential จริงๆหรือเปล่านะคะซึ่งคนนี้เขาได้ potential score จาก Alibaba ค่อนข้างสูงมิ้นเห็น inquiry เขาเข้ามามิ้นก็ตอบกลับเขาอย่างรวดเร็วเลยแล้วก็คุยกันแล้วพอดีว่าณเวลาที่เขามาส่ง inquiry หามิ้นเนี่ยเขาอยู่ที่ประเทศไทยนะคะแต่เขาเหมือนยังหาสินค้าที่เขาต้องการไม่ได้สักทีเขาเลยมาหา Alibabaพอเขาหาในอีเวลเสร็จปุ๊บมาเจอเราแล้วเราเหมือนเป็นเทรดเดอร์เนาะเขาก็เลยถามว่าเอ้ยเรามีสินค้าตัวนี้ไหมเราสามารถหาพวกนี้ให้เขาได้หรือเปล่าตอนนี้เขาอยู่กรุงเทพนะจริงๆตอนนั้นก็แอบกลัวนะคะเพราะว่าโควิดเริ่มระบาดแล้วแต่ในไทยอาจจะแบบอยู่ในช่วงแบบยังไม่ได้สูงมากเราก็แบบกลัวค่ะแต่ก็โอเคมาร์คแล้วกันค่ะเงินก็ต้องหานะคะก็เลยไปคุยกับลูกค้าปรากฏว่าเราสามารถปิดการขายแล้วก็ใช้พรีเมสเสร็จได้ภายใน3วันแล้วก็ส่งออกไปประมาณ2ตู้คอนเทนเนอร์นะคะหลังจากที่ปิดออเดอร์ได้คือหมายถึงว่าหลังจากเจอกับเขาครั้งนั้นนะคะภายในระยะเวลาสั้นๆ3วันก็สามารถปิดออเดอร์ได้2ตู้แล้วตอนนี้ก็คือส่งไปถึงประเทศเขาแล้วนะคะก็เลยอยากจะบอกว่าในวิกฤตเนี่ยมันก็ยังมีโอกาสนะคะคือเราแค่อาจจะต้องปรับตัวแล้วก็การปรับตัวล่วงหน้าอ่ะเราปรับตัวตอนนี้บางทีมันอาจจะไม่เห็นผลในวันนี้แต่ว่าถ้าสมมติโควิดอยู่อีกยาวไปกว่านี้ค่ะสมมติเราปรับตัววันนี้อีกสัก3เดือนข้างหน้าเราอาจจะเห็นผลแล้วก็ได้เพราะฉะนั้นถ้าเราบอกว่าไม่เป็นไรปรับตัวไปตอนนี้มันก็ไม่ทันแล้วมันไม่มีอะไรไม่ทันนะคะแล้วก็มันไม่มีคำว่าไม่พร้อมมันไม่มีคำว่าพร้อมสำหรับใครทั้งนั้นนะคะคือมันจะพร้อมก็ต่อเมื่อเราเริ่มลงมือทำพอเราเริ่มลงมือทำเราก็จะพร้อมเลยนะคะเพราะฉะนั้นก็อยากให้ทุกคนเริ่มลงมือทำนะคะเพราะว่าถ้าเราคิดแต่เราไม่ทำเราก็จะไม่เห็นผลเราก็จะไม่ได้เรียนรู้แล้วก็ทดลองไปกับมันนะคะก็ช่วงโควิดนี้ก็ขอให้ทุกคนสู้ๆค่ะจากที่ใช้ alibaba.com มานะคะก็จริงๆมิ้นมองเห็นโอกาสหลายอย่างนะคะก็คือโอกาสแรกเลยมิ้นมองว่าสินค้าไทยยังมีโอกาสมากใน channel e-commerce platform ที่เป็น B2B นะคะก็รวมถึง
มิ้นท์มีโอกาสได้ไปที่สำนักงานใหญ่ที่หางโจวนะคะทำให้มิ้นท์เนี่ยได้เห็นโอกาสที่เพิ่มมากขึ้นก็คือต่อให้คุณทำ alibaba.com แล้วอะแต่คุณก็ไม่สามารถที่จะทิ้งออฟไลน์ได้และคุณก็ไม่สามารถที่จะใช้เพียงแค่อีคอมเมิร์ซแพลตฟอร์มได้อย่างเดียวอย่าง alibaba เป็นต้นคุณต้องแบบเหมือนกับว่ามิ้นท์ได้เรียนรู้จากคอร์สที่ไปเรียนที่สำนักงานใหญ่ค่ะก็คือเราจะต้องทำให้เขาเรียกว่าอะไรคะ customer journey อะค่ะของลูกค้ามันแบบเราสามารถปิดทุกทัชพอยท์ที่เราติดต่อลูกค้าได้เลยเช่นเซิร์ช Google ก็ต้องเจอชั้นเซิร์ช Alibaba ต้องเจอชั้นหรือไม่แม้กระทั่งมาออกบูธในออฟไลน์ก็อาจจะต้องเจอเรานะคะลูกค้าก็จะจำคนนี้อีกแล้วคนนี้อีกแล้วอะไรเงี้ยนะคะแม้กระทั่ง B2B ณเวลานี้ก็อาจจะต้องทำแบบนั้นแล้วไม่ใช่แค่สินค้า B2C อันนี้คือสิ่งที่มินได้เรียนรู้จากการทำ Alibaba แล้วก็มีโอกาสได้ไปสำนักงานใหญ่คือก็ไม่ได้เขาก็ไม่ได้พูดแต่ว่าเอ้ย Alibabaเพียงอย่างเดียวแต่คุณยังต้องทำการบ้านอย่างอื่นเพิ่มเติมด้วยเพียงแต่ว่า Alibaba เหมือนเป็นตลาดใหญ่ที่ทำให้คุณได้โอกาสเพราะว่าเวลาที่เราได้ inquiry จาก Alibaba ค่ะคือเอาง่ายๆเหมือนเราจ่ายค่า Go supplier เนาะแต่ว่า Alibaba ไม่ได้มาเก็บค่าคอมมิชชั่นตรงส่วนนั้นก็คือหมายความว่าเราสามารถไปคุยกับลูกค้าหรือปิดการขายในแชทหรืออย่างมิ้นเมื่อกี้เมื่อสักครู่เคสที่บอกไปคือไปปิดการขายทางออฟไลน์ก็ได้เช่นกันนะคะค่ะก็ยังไงหวังว่าความรู้หรือว่าประสบการณ์ที่มินแชร์ในวันนี้นะคะก็จะเป็นประโยชน์กับทุกท่านในการที่จะเลือกใช้เครื่องมือในการที่จะทำการตลาดส่งออกออนไลน์นะคะโดย Alibaba ก็เป็นหนึ่งในเครื่องมือที่มินคิดว่าได้ผลแล้วก็อยากจะแนะนำนะคะแล้วก็สุดท้ายนี้ก็อยากจะให้กำลังใจของคนที่เพิ่งจะเริ่มส่งออกหรือคนส่งออกมาแล้วสักครู่แต่ว่าตอนนี้มีปัญหานะคะก็หนึ่งในทุกวิกฤตยังมีโอกาสแล้วก็ถ้าเราเตรียมตัวให้พร้อมไว้ตั้งแต่ตอนนี้แม้ว่าวิกฤตครั้งนี้เราอาจจะผ่านพ้นไปได้ยากลำบากแต่ว่าถ้าครั้งหน้ามีวิกฤตอีกเท่ากับว่าเราผ่านจากรอบนี้ไปได้แล้วเราจะได้บทเรียนแล้วเราได้ประสบการณ์ในการที่จะเตรียมตัวไปในครั้งหน้านะคะก็ขอให้ทุกคนสู้ๆนะคะเป็นกำลังใจให้ค่ะขอบคุณค่ะขอขอบคุณคุณพนิชามากๆนะคะที่เข้าร่วมแบ่งปันความรู้ในครั้งนี้ค่ะเซสชั่นสุดท้ายนะคะจะเป็นเซสชั่นของแซมเองเลยนะคะแซมจะมาแชร์กับทุกท่านเกี่ยวกับเรื่อง alibaba.com e-commerce solution โอเคค่ะสไลด์แรกของแซมนะคะก็จะโชว์กับทุกท่านว่า alibaba.com สามารถช่วยธุรกิจของทุกท่านได้ยังไงค่ะ alibaba.com จะแบ่งเป็นแบบว่า free member หรือว่า premium member ค่ะ membership ของเราก็จะมีทั้งหมดรวมเป็น4ชั้นเนาะ alibaba.com ดียังไงคือ1 alibaba.com สามารถช่วยธุรกิจเราแตกต่างกับคู่แข่งของเราได้อะค่ะเอาง่ายๆก็คือสมมุติว่าตอนนี้คู่แข่งของเราในตลาดมีอยู่ร้อยกว่าเจ้าเนาะแต่ว่า alibaba.com แซมเชื่อว่าตัวเลขน่าจะไม่ถึงซึ่งมันจะทำให้การแข่งขันของเรา alibaba.com สูงขึ้นอะค่ะดังที่2 alibaba.com สามารถช่วยเราเจอผู้ซื้อผ่าน global ได้อะค่ะก็คือแบบว่าต่างจังหวัดต่างประเทศเนาะด้วยที่เราไม่ต้องไปมี trade show ค่ะอย่างที่3ก็คือ alibaba.com สามารถช่วยเราสร้างความน่าเชื่อถือระหว่างเรากับผู้ซื้อของเราได้อะค่ะถ้าเรามามองตัวเลขหรือว่า data ที่เกี่ยวกับ alibaba.com ทุกๆวันนี้เราก็จะได้เห็นว่าบน alibaba.com มีผู้ซื้ออยู่ประมาณ12ล้านอะค่ะก็คือตั้งแต่10 January อะค่ะทีนี้ถ้าเราถัดมาดูเกี่ยวกับสินค้าแล้วค่ะบน alibaba.com ก็จะมีสินค้ามากกว่า 300,000 ชิ้นแล้วก็ alibaba สามารถตอนนี้เข้าถึงได้190กว่าประเทศและเมืองแล้วอะค่ะโอเคสไลด์ถัดไปเนาะก็จะเป็นสไลด์ที่เกี่ยวกับค่า membership ของ alibaba.com นะคะค่า membership นี้นะคะเป็นค่า member รายปีอะค่ะซึ่งราคาที่บนอยู่ในหน้าจอก็ยังไม่รวม 7% VAT นะคะแซมขอแนะนำง่ายๆเนาะแต่ละแพ็กเกจมันต่างกันยังไงค่ะทั้งหมด alibaba เราจะมี4แพ็กเกจที่ลูกค้าทุกท่านสามารถแบบเอาเป็นคิดดูได้นะคะไป consider ได้อะค่ะว่าอันไหนจะเหมาะแต่ว่าการที่แตกต่างที่สุดก็จะเป็น1จำนวน showcase อะค่ะ showcase นี้ก็เอาง่ายๆเป็น concept เหมือนกับว่าตู้โชว์ที่ในหน้าร้านของเราอะค่ะ showcase ของเรายิ่งเยอะโอกาสที่ผู้ซื้อจะมา search เจอสินค้าของเราก็ยิ่งสูงอะค่ะแล้วก็อย่างที่2ก็คือสมมติว่าเราสมัคร basic บวกขึ้นไปก็คือ basic บวก standard กับ premium อะค่ะฝั่ง alibaba เราก็จะแท็กเกี่ยวกับเรื่อง keyword advertising เนาะที่ทุกคนจะเห็นอยู่ว่า500 USD 1,000 USD กับ 3,000 USD อะค่ะแล้วถ้าทุกท่านสงสัยอยู่ว่าเอ๊ะเราแพ็กเกจไหนจะเหมาะกับธุรกิจของเราแซมก็อยากจะแนะนำวิธีการคิดแบบนี้อะค่ะ1มันขึ้นอยู่กับว่าเรามีสินค้ากี่ชิ้นแน่นอนแล้วว่าถ้าสินค้าเรามีจำนวนสินค้าเราสูงอะค่ะเราก็ต้องแบบว่าเปิดหน้าร้านที่ใหญ่กว่าคอนเซ็ปต์นี้ก็เหมือนกันกับ
alibaba.com เนาะถ้าเรามีสินค้าเยอะสมมุติว่า100ชิ้นหรือ200ชิ้นขึ้นไปแซมก็จะแนะนำแพ็กเกจสแตนดาร์ดหรือพรีเมียมอะค่ะจุดที่2อะค่ะก็จะขึ้นอยู่กับว่าเป้าหมายที่เราจะทำค้าขาย alibaba.com คืออะไรเนาะถ้าใครยังมีแบบว่าไม่มั่นใจหรือว่างงกับเรื่องแพ็กเกจสามารถติดต่อแซมหรือว่าทีมงานของแซมได้นะคะต่อไปนะคะก็จะเกี่ยวกับเรื่อง smart marketing solution ทีนี้ค่ะเมื่อกี้ที่แซมแนะนำทุกคนตัวแพ็กเกจเนาะจะเห็นว่าแพ็กเกจ basic บวกขึ้นไปอะค่ะก็ Alibaba เราก็จะแถมตัว keyword advertising credit ก็คือเรียกว่า KWA นะคะซึ่ง KWA จำนวนนี้ที่เราได้มาเราสามารถใช้ในการ smart marketing ได้อะค่ะเอาง่ายๆ smart marketing ก็คือเป็นแพลตฟอร์มที่ Alibaba สร้างขึ้นมาที่จะช่วยsupplier ก็คือ GGS หรือว่า Global Go supplier ของเราอะค่ะช่วยเขาแบบว่าสร้างความแข่งขันเพิ่มขึ้นในบน alibaba.com ลูกค้าสามารถใช้ Smart Marketing Solution หรือว่า KWA เนี่ยค่ะมาเพิ่ม targeting ของเราได้แม่นขึ้นค่ะหมายถึงว่าสมมุติว่าเราอยากจะเจาะลูกค้าที่อยู่ยุโรปเราสามารถ set targeting นี้ไปในภายในหลังบ้านของ KWA ได้อะค่ะแล้วกับ Smart Marketing นี้เนาะเราก็สามารถแบบว่าลิมิตไว้ว่าจำนวนต่อละคีย์เวิร์ดที่เราอยากจะจ่ายคือเท่าไหร่ซึ่งรวมๆแล้ว Smart Marketing Solution ตรงนี้อะค่ะจะสร้างโอกาสให้สินค้าเราอยู่หน้าแรกๆซึ่งมันถ้ามันอยู่หน้าแรกๆมันดีตรงที่คนที่จะมาเจอสินค้าเราก็จะเพิ่มขึ้นอะค่ะอ่ะโอเคค่ะเดี๋ยวแซมขอสรุปเรื่อง Smart Marketing ให้ทุกๆท่านเนาะอย่างแรกเลยอะค่ะ Smart Marketing นี้สามารถช่วยเรา1สร้างโอกาสที่เราจะเจอลูกค้าเจ้าใหม่ได้เพิ่มขึ้นเนาะเพราะว่ายังไงเพราะเวลาเรามีสมาร์ทมาร์เก็ตติ้งปุ๊บสินค้าเราโอกาสที่จะอยู่หน้าแรกก็จะเพิ่มขึ้นนะคะสินค้าอยู่หน้าแรกปุ๊บอินควอรี่เราก็จะสูงขึ้นการค้าขายเราก็จะเพิ่มขึ้นอย่างที่2ค่ะสมาร์ทมาร์เก็ตติ้งนี้สามารถช่วยเราลดลงแรงงานได้ก็คือแบบภายในเราอาจจะไม่มีมาร์เก็ตติ้งทีมพร้อมหรือว่ามาร์เก็ตติ้งทีมเราอาจจะแบบว่ามีอย่างอื่นที่ต้องทำด้วยซึ่งสมาร์ทมาร์เก็ตติ้งแพลตฟอร์มนี้สามารถช่วยเรารันแทนพนักงานมาร์เก็ตติ้งได้อ่ะค่ะอย่างที่3Smart Marketing นี้สามารถช่วยเราเก็บ data ได้ด้วยค่ะแล้วก็มันก็จะเป็นวิธีดีที่เราจะมาทำ testing ยังไงนะ testing ก็คือสมมุติว่าเรามี product ใหม่ที่เราอยากจะ launch ไปยุโรปเราสามารถใช้ตรงนี้มาช่วยเราเก็บข้อมูลได้ว่าโอกาสที่สินค้าเราจะไปถึงอ่ะมันจะอยู่สูงต่ำแค่ไหนโอเคถัดมานะคะแซมมีข่าวดีจะแชร์กับทุกท่านที่ร่วมงานนี้ค่ะอย่างแรกเลยค่ะเดือนนี้ Alibaba มีโปรโมชั่นเกี่ยวกับว่า35ท่านแรกที่สมัคร GGS ในเดือนนี้นะคะจะได้รับสิทธิ์free onboarding service onboarding นี้รวมอะไรบ้างคะอย่างแรกเลยค่ะจะรวมที่เราจะ post product ให้60ชิ้นค่ะอย่างที่2 service นี้ก็จะรวมถึงว่าเราจะทำ mini site ให้ mini site ก็คือหน้าเว็บเราบน alibaba.com เองอะค่ะอย่างที่3ก็คือถ้าสมมติว่าเราซื้อ Basic Pro Package ขึ้นไปเนาะเราก็จะได้รับส่วน KWA ส่วน KWA นี้ service นี้เราก็จะแซดให้เลยอะค่ะถ้าท่านไหนสนใจหรือว่าอยากสอบถามข้อมูลเพิ่มเติมเนาะสามารถติดต่อแซมหรือทีมงานแซมโดยตรงได้เลยค่ะจะถึงสไลด์สุดท้ายของแซมแล้วค่ะแซมก็อยากใช้โอกาสนี้ค่ะแนะนำทุกท่านเกี่ยวกับเรื่อง e-seller academy ของ alibaba.com เองเนี่ยค่ะตัว academy นี้เนาะเราจะเรียกว่า star supplier incubation program อะค่ะซึ่งทุกคนจะสมัครได้เริ่มจากพรุ่งนี้เลยนะคะคือวันที่21พฤษภาถึงวันที่15มิถุนาค่ะตัวโปรแกรมนี้นะคะทั้งหมดนะคะจะใช้เวลาประมาณ4อาทิตย์แต่ว่าเราจะเจอกันอาทิตย์ละครั้งนะคะแล้วก็มันจะ 100% ออนไลน์ทั้งหมดเลยอะค่ะแล้วก็โปรแกรมนี้หัวข้อหลักๆก็จะมี3หัวข้อหลักอะค่ะก็จะรวมถึงว่าทุกท่านจะได้เรียนรู้เกี่ยวกับระบบ alibaba.com มันใช้งานยังไงมาโพสต์ product ยังไงหรือว่าสามารถตกแต่งมินิไซต์เองยังไงเนาะเราก็จะสอนด้วยพฤติกรรมที่เวลาจะคุยกับลูกค้าหรือว่า negotiate กับ business buyer จะมีวิธีไหนบ้างนะคะแล้วก็หัวข้อหลักที่2เราก็จะแชร์กับเรื่อง advanced operation แล้วค่ะ advanced นี่หมายถึงยังไงก็คือหมายถึงว่าเราจะใช้ KWA function นี้ยังไงหรือว่าเราจะสามารถจับ data อ่านพฤติกรรมลูกค้าได้อย่างไรเนาะแล้วก็หัวข้อสุดท้ายหลักๆค่ะเราก็จะได้มาพบเจอแล้วก็ฟังกับ industry expert ที่เขาเคยแบบว่าสำเร็จบน alibaba.com แล้วค่ะท่านไหนสนใจอย่าลืมแบบว่าสแกน QR code ที่อยู่ในหน้าจอนี้ด้วยนะคะหรือว่าถ้าอยากได้ข้อมูลเพิ่มเติมก็สามารถติดต่อแซมหรือทีมงานแซมโดยตรงได้เลยค่ะสวัสดีค่ะยินดีต้อนรับเข้าสู่ Go Expo 2020ของประเทศไทยอะค่ะสแมนเธอร์ตึงนะคะเป็น Strategy Lead ของ alibaba.com ขอบคุณที่เข้าร่วมในไลฟ์สตรีมในวันนี้นะคะ
อย่างที่ทราบกันนะคะตอนนี้เรากำลังอยู่ในช่วงไวรัสโควิด -19 ว่ากันอยู่ค่ะแซมเชื่อว่าธุรกิจของหลายๆท่านน่าจะได้รับผลกระทบในช่วงโควิด -19 นี้วันนี้นะคะอาลีบาบาก็จะมาแชร์ประสบการณ์และความรู้เกี่ยวกับขยายธุรกิจ B2B ไปทั่วโลกทุกท่านพร้อมแล้วหรือยังคะ